সারা রাইত তো বালিশ মাঝে দিয়া ঘুমাইলা, এখন তো ফোনটা তো ধরতায় পারো। পারতাম নায়, ধরলে ধরো, না ধরলে নাই। হ্যালো, কে? ও, কিতা অইছে? হে? আম্মার পাও ভাঙ্গি গেছে? কিলাখান ভাঙলো? এখন কুনানো? মেডিকেল? কুন মেডিকেল? আর কে লগে? তুই একলা? তানোর মায়ে এগুলা গিয়া আগুয়ানি যার না। আইজ অউ বেমার তে কাইল হউ বেমার। আচ্ছা, রুনারে পাঠাইয়া দিমু নে। আমি রে ভাই আইজকে আইতাম পারতাম না, আইজকে আমার অফিসো জরুরি মিটিং আছে, আমি বিকালে আইমু নে। আচ্ছা, তে আর রাখিলা। উঠো না। আম্মা বেমার, আছাড় খাইয়া পাও ভাঙ্গি দিছইন, তুমি মেডিকেল যাইতে অইবায়। আশ্চর্য, বৃদ্ধ মানুষ কিলাখান পসরা পায়খানা করবা, ছোট ভাই কুতার লগে হে কিলা কিতা করবো? উঠো। যেছাতা করউক, আমি যাইতে পারতাম নায়। তুমার মা বেমার, গেলে যাও, না গেলে না। আমার কিতা কইলে তুমি? কিতা কইলে তুমি? আমি আবার কিতা কইলাম? কার মা বেমার? কার মা বেমার? কও না তে। মানে তুমার মা। কিতা অইছে আম্মার? কইতাম পারতাম না, আগে কইলাম না নি। উঠো, তাড়াতাড়ি উঠো, মেডিকেল যাইতে অইবো। আমি যাইতাম পারতাম না, আমার অফিস আছে। কেনে, আজকে অফিসো না গেলে অয় না নি? আও, দুইজন যাই মেডিকেল। প্লিজ রাগ করিও না। আও, দুইজন মেডিকেল যাই, আম্মায় না জানি কত কষ্ট কররা। আমি তো কইলাম বিকালে যাইমু, আমার অফিস আছে, তুমি গেলে গিয়া তো অই যায়। আচ্ছা, প্লিজ রাগ করিও না, আইও না, দুইজন মেডিকেল যাইগি। আচ্ছা, তে চলো, রেডি হও। আচ্ছা, আও। হাই বন্ধুরা। হোক নিজের মা অথবা শাশুড়ি মা, কেউরেউ অবহেলা করা যাইতো নায়, আমরা সবার সমান যত্ন করমু। আমরা চাই সুন্দর ও সুখী পরিবার। আরো সুন্দর সুন্দর নাটক দেখতে আমরার চ্যানেল সবে সাবস্ক্রাইব করবা, পাশের বেল বাটনটা অন করি রাখবা। ভিডিওতে একটা লাইক দিবা আর কমেন্টে মন্তব্য জানাইবা। ধন্যবাদ সবাই, ভালা থাকউক্কা। It's the motherfucking Eagle Double.